వెల్కమ్ టు మై ఛానల్ సిసిటీవీ అడ్డా. ఈ రోజు మన ఛానల్లో మనం బోయా M1 మైక్ ని అన్బాక్సింగ్ చేద్దాం. ఈ మైక్ నేను 850 రూపాయలకి పర్చేజ్ చేసి ఆన్లైన్ లో కొన్నా. ఈ మైక్ మన యూట్యూబ్ ఛానల్ కి ఆడియో క్లారిటీ కోసం మనం పర్చేజ్ చేసి కొనుక్కున్నాం. మనం చేసే ప్రతి ఒక్క వీడియో నా ఫోన్ లో ఇన్పుట్ ఉన్న మైక్ తోనే వాయిస్ రికార్డింగ్ చేస్తున్నాం. సో అట్లా కాకుండా వాయిస్ క్లారిటీ ఎక్కువ కావాలని, ఎక్కువ లెవెల్ కావాలని మన వీడియోస్ కి మన యూట్యూబ్ ఛానల్ కోసం ప్రత్యేకంగా నేను ఒక బోయా M1 మైక్ పర్చేజ్ చేసిన. దీన్ని అన్బాక్సింగ్ చేసి దీని రివ్యూ కానీ చూద్దాం మనం. సో దీని పర్ఫార్మెన్స్ ఎట్లా ఉందో కానీ మనం చెక్ చేద్దాం. ఓకే, లెట్స్ స్టార్ట్ ద అన్బాక్సింగ్. మన బాక్స్ లో వచ్చేసి ఫోమ్ లో మనకి బాక్స్ ప్యాక్ చేసి పంపించారు. ఫోమ్ మన బాక్స్ డ్యామేజ్ కాకుండా పెట్టేద్దాం. మనకు వచ్చిన బాక్స్ వచ్చేసి బోయా M1 మైక్. మనం తీసుకున్న మైక్ ఇది వచ్చేసి మన హోల్డర్, మన గింబల్ కి పెట్టుకోవడం, మన ఫోన్ కి మన గింబల్ కి పెట్టుకోవడానికి హోల్డర్ ఒకటి ఇచ్చారు మనకి దీంట్లో ప్యాకింగ్ లో. సో దీన్ని ఓపెన్ చేద్దాం మనం. మనకి ప్యాకింగ్ లో పౌచ్ లో మనకి మైక్ ఉంది. పౌచ్ లో ఇప్పుడు మైక్ చూద్దాం. మంది ఇది ఒకటి పెద్ద జాక్ ఒకటి వచ్చింది మనకి, మినీ టు పెద్దది లార్జ్ ఒకటి కన్వర్టర్ ఒకటి ఇచ్చిండు. నెక్స్ట్ దీంట్లో ఒక మనకి సెల్ ఒకటి ప్రొవైడ్ చేసింది. దీంట్లో మనకి ఈ సెల్ కానీ చూద్దాం. సెల్ వచ్చేసి మనకి LR44. దీంట్లో వచ్చే సెల్ మనకి LR44. నెక్స్ట్ వచ్చేసి మనకి ఫోన్ పెట్టుకోవడానికి ఒకటి గింబల్ ఒకటి వచ్చింది ప్లాస్టిక్. ఇది ఈ పక్క పెట్టదా. మనకు వచ్చేసి మైక్, ఇది మెయిన్ మైక్, మన మైక్. దీన్ని కానీ ఇప్పుడు ఓపెన్ చేద్దాం. ఇప్పటి నుంచి మనం చేసే ప్రతి ఒక్క వీడియోకి మన వాయిస్ క్లారిటీ కోసం మనం దీన్ని రెగ్యులర్ గా యూజ్ చేయడం జరుగుతుంది. మనకు వచ్చేసి కేబుల్ మనం అడ్జస్ట్మెంట్ చేసుకోవచ్చు. ఒక సైడ్ ఏమో మనకి మైక్ వచ్చింది, ఇంకో సైడ్ ఏమో 3.5 జాక్ వచ్చింది. ఈ జాక్ వచ్చేసి మన ఫోన్ కి ఇన్స్టాల్ చేసుకోవాలి. ఇది మన ఫోన్ దీన్ని పెట్టేసుకొని మన షెడ్ కు పెట్టేసుకోవాలి. బటన్ ఇది పెట్టేసుకొని మనం మాట్లాడుకోవచ్చు. మనం మాట్లాడే ప్రతి ఒక్క వాయిస్ మొత్తం దీని నుంచి మన ఫోన్ లోకి రికార్డ్ అవుతుంది. మనకి ఫోన్ కొని పెడదాం ఒకసారి ఎలా ఉంటుంది మైక్. ఇది మెమరీ ఫోన్ పెడితే ఇలా ఉంది మైక్ మనది. ఇది వచ్చేసి మనకి మెయిన్ కన్వర్టర్. ఇది మన ఆడియోకి మెయిన్. దీంట్లో మనం ఒక సెల్ ఇన్స్టాల్ చేసుకొని దీంట్లో మనకి ఆన్ ఆఫ్ బటన్ ఉంటుంది. ఈ బటన్ ఆన్ ఆఫ్ చేసుకోవాలి. దీన్ని ఓపెన్ చేసి దీంట్లో ఇప్పుడు సెల్ చూద్దాం ఒకసారి. మనం ఓపెన్ చేసి ఎలా ఉందో. సో ఓపెన్ చేస్తే మనకి ఇందులో సెల్ లేదు. ఈ మనకి దీంట్లో సెల్ ద్వారా మనకి కొద్దిగా పవర్ని మనకి ఫోన్ పంపించి వాయిస్ ని ఎక్కువగా క్లారిటీ వచ్చేటట్టు చేస్తుంది. దీంట్లో మనకి సెల్ వచ్చేసి మనకి LR44 చిన్న మైక్రో సెల్. ఇది LR44 అంటే ఎక్కడైనా దొరుకుతుంది మార్కెట్ లో. ఈ సెల్ దీంట్లో ప్లస్ మైనస్ చూసి వేసుకోవాలి. వేసుకొని ఇన్స్టాల్ చేసి మనం ఆన్ చేసి మన ఫోన్ కి కనెక్ట్ చేసి ఆడియో క్లారిటీ ఇప్పుడు ఇంత ముందు ఉన్న మన ఫోన్ లో కంటే దీని ఆడియో క్లారిటీ ఎట్లా ఉందో చెక్ చేద్దాం. ఓకే ఫ్రెండ్స్, ఓకే హాయ్ ఫోర్స్. ఓకే, మనకు వచ్చేసి మన బోయా M1 మైక్ లో ఇది వీడియో ట్రాన్స్మిటర్. ఇది మధ్యలో ఉన్న పార్ట్ వీడియో ట్రాన్స్మిటర్. ఇది ఇందులో మనకు వచ్చేసి ప్లస్ మైనస్ మనం దీంట్లో LR44 సెల్ ఇన్స్టాల్ చేసినాం. ఈ క్యాప్ పెట్టేసి టైట్ అయిపోయి ఇట్లా టైట్ వేస్తే టైట్ అయిపోతుంది. టైట్ అయిపోయింది. సో ఇప్పుడు దీన్ని ఆడియో చెకింగ్ చేద్దాం. దీని ఆడియో క్వాలిటీ ఎలా ఉందో చెక్ చేద్దాం. సో దీని మైక్ ని నా షెడ్ పెట్టేసుకుంటా. ఓకే, ఇప్పటిదాకా ఇంతకు ముందు రికార్డింగ్ అయిందంతా నా ఫోన్ తోనే, నా ఫోన్ ఇంటర్నల్ మైక్ తోనే రికార్డ్ అయింది. సో ఇప్పుడు నా షెడ్ కి బోయా M1 మైక్ పెట్టేసుకున్నా. ఇప్పుడు దీని నుంచి వచ్చే ఆడియో క్వాలిటీ, ఇప్పుడు ఈ మైక్ ఆడియో క్వాలిటీ, ఈ ఆడియో క్వాలిటీ ఎలా ఉందని చూసుకోండి. సో నీ ఆడియో క్వాలిటీ చెక్ చేస్తే వాయిస్ అనేది ఎగ్జాక్ట్ గా ఆడియో క్వాలిటీ పక్కాగా వస్తుంది. క్లారిటీ బాగుంది. సో మనం నాయిస్ కాన్షియస్ కొద్దిగా లైట్ గా మరీ ఎక్కువ నాయిస్ కాన్షియస్ అనేది కొంచెం లైట్ కొంచెం తక్కువ ఉంది, ఎక్కువ లేదు. మనకి మనం ఎక్కువగా లౌడ్ గా చెప్పాల్సిన అవసరం లేదు. స్లోగా మాట్లాడినా దీనిలో రికార్డ్ అవుతుంది. ఆడియో క్వాలిటీ అయితే ఒక గుడ్. మీరు ఎవరికైనా కావాలనుకుంటే ఆన్లైన్ లో చెక్ చేసుకొని కొనుక్కొని చెక్ చేసుకోవచ్చు. సో ఇప్పటి నుంచి మన వీడియోస్ అన్ని ఈ బోయా M1 మైక్ తో ఇంటర్నల్ ఫోన్ తో కాకుండా దీంతోనే రికార్డ్ చేద్దాం. క్వాలిటీ కానీ మంచిగా ఉంటుంది. మీకు ఆడియో క్లారిటీ కానీ సౌండ్ ఎక్కువ ఉంటుంది, తక్కువ ఉండదు. ఓకేనా ఫ్రెండ్స్, ఈ రోజు వీడియో ఇంతవరకే. నెక్స్ట్ వచ్చేసి మళ్ళీ నెక్స్ట్ ఎపిసోడ్ లో నెక్స్ట్ వీడియోలో మనం నెక్స్ట్ అన్బాక్సింగ్ ఉంటే అన్బాక్సింగ్ చేద్దాం. ఓకే, థ్యాంక్ యూ.
ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.